యాన్న ఉన్నావు ఖాళీగా కూర్చొని పెరగతున్నాను బా. పెరికించాలుగానే కైలాసులో 10 రూపాయలకి చికెన్ లాలిపాప్ ఇస్తున్నారు యో ఏంది నువ్వు చెప్పేది? కోడి బొచ్చారా అది 10 రూపాయలకి? ఎవడు ఎవడు లాలీపాప్ ఇస్తుండేదా? నువ్వు యాన్న అర్జెంట్ గా రానా? సరే ఉండు బా, వచ్చేస్తున్నాడు. యాంది ఇంత అర్జెంట్ గా రమ్మన్నాడా? వచ్చేస్తున్నాడు రా బుల్లాడా. ఏడబా 10 రూపాయలకి చికెన్ లాలీపాప్ ఇస్తుండేదా? ఇదో నా ఏంగిట్లో నా ఇస్తున్నారు అన్నాడు. హలో బాయ్, నీది ఒకటి 10 రూపాయలంట. నాది కాదు, కోడిది ఒకటి 10 రూపాయలు అన్నాడు. మన సబ్స్క్రైబర్ కోసమో ఎలాగైనా దీన్ని చూపించాలని చెప్పేసి తిరుపతి నుంచి ఎగరేసుకొని వచ్చేసిన మన ఛానల్ అయితే మీరు సబ్స్క్రైబ్ చేయండి. 5 లాలీపాప్లు అయితే వేడివేడిగా వేసి దాని మీద పెప్పర్ పొడి జల్లి చేసినాడు. ఇంకా టేస్ట్ విషయానికి వస్తే ఏ రెస్టారెంట్ కూడా పనికిరాదు ఈయన ముందర, అంత బాగున్నది. ఇలాంటి వాళ్ళకి సపోర్ట్ చేసి ఒక లైక్ అయితే కొట్టండి ఫ్రెండ్స్. మా ఓడికి అయితే టేస్ట్ అయితే భలే నచ్చేసింది. ఒక్కో ముక్కనైతే చీల్చి చెండాడేస్తున్నాడు. మీ ఊర్లో కూడా ఇంత తక్కువకి ఏదైనా వస్తుంటే కామెంట్ చేయండి, వచ్చి తినేస్తాము. అడ్రస్ వచ్చి కామెంట్ బాక్స్ లో పెడతా, వెళ్ళి చూసేయండి ఫ్రెండ్స్.